السلام علیکم، آداب۔ میں ہوں خضر یافی اور آپ دیکھ رہے ہیں نیوز اردو خبرنامے کی شروعات کرتے ہیں ہیڈ لائن سے۔ حیدرآباد میں شرپسندی کا واقعہ، دیپاولی کی مناسبت سے کاروبار کرنے والے مسلم تاجروں کو شرپسندوں نے پہنچایا نقصان، جمعیت علماء ہند نے پولیس میں درج کی شکایت۔ کانگریس پارٹی انچارج کندی سرینواس ریڈی نے ضلع عادل آباد کے دور دراز مقامات پر واقع مختلف قبائلی علاقوں کا کیا دورہ، دنڈاری تہوار میں کی شرکت، قبائلیوں کو پیش کیے تحائف۔ عادل آباد میں لائنز فٹنس جیم کا مولوی عبید اللہ صاحب المعروف نواب ماموں کے ہاتھوں افتتاح، شیخ مجاہد پتی مجو نے مہمانوں کو کیا شاندار استقبال، نوجوانوں سے استفادے کی خواہش۔ ضلع کلکٹر کا دورہ، جینت منڈل ماڈل لائبریری کا کیا افتتاح، طلباء کو تعلیم کے ساتھ ساتھ مختلف کتابوں کے مطالعے کا دیا مشورہ۔ اور اب خبروں کی تفصیل۔ عادل آباد مستقر کے ریتو بازار کے سامنے چند مسلم نوجوان دیوالی تہوار کی مناسبت سے مختلف کلرز کے پاؤڈرز کا کاروبار کر رہے ہیں، جس کو ناپسند کرتے ہوئے بعض شرپسند عناصر جن کا تعلق زعفرانی پارٹی سے ہے نے رات دیر گئے فٹ پاتھ پر لگائی گئی دکانات پہنچ کر کاروبار کو نقصان پہنچایا اور سامان کو بکھیر دیا، جس کے سبب مسلم نوجوانوں کو 50,000 سے زائد مالیت کا نقصان ہوا۔ بتایا جا رہا ہے کہ شرپسند عناصر نے مذہبی منافرت کا ثبوت دیتے ہوئے موقع پر پہنچنے والے مسلم نوجوانوں کے ساتھ گالی گلوچ بھی کی اور ہندو تہواروں کے موقع پر ایسے کاروبار نہ کرنے کی دھمکی دی اور ماتھے پر تلک لگانے کو بھی کہا۔ تاہم مسلم نوجوانوں نے صبر و تحمل سے کام لیا اور اس واقعے کی اطلاع ون ٹاؤن پولیس اسٹیشن میں درج کی۔ آج بروز چہارشنبے کو جمعیت علماء ہند عادل آباد کے ایک وفد، جن میں ضلع صدر جناب حافظ ابوبکر حامد، مولانا اسلم نہدی، حافظ محمد منظور احمد، حافظ شیخ احمد شامل ہیں، نے سابق میونسپل وائس چیئرمین ظہیر رمضانی، ریئل اسٹیٹ ایسوسی ایشن ضلع صدر شیخ مجاہد المعروف پتی مجو، خضر پاشا، فیض اللہ خان و دیگر احباب نے متاثرہ نوجوانوں کے ہمراہ عادل آباد ٹاؤن ڈی ایس پی LG1 ریڈی سے ان کے دفتر میں ملاقات کرتے ہوئے ایک تحریری یادداشت حوالے کی اور شرپسندوں کے خلاف سخت کارروائی کا مطالبہ کیا۔ اس موقع پر DSP کو بتایا کہ عادل آباد میں آئے دن شرپسند عناصر جن کا تعلق زعفرانی پارٹی سے ہے، مختلف بہانوں سے عادل آباد کی پرامن فضا کو مقدر کرنے کی کوشش کر رہے ہیں اور ہر وقت مسلمان صبر و تحمل کا مظاہرہ کرتے آ رہے ہیں۔ تاہم شرپسندوں کے خلاف سخت کارروائی نہیں ہوئی تو اب یہاں کے مسلمان خاموش تماشائی بنے رہنے والے نہیں ہیں، بلکہ قانونی دائرے میں رہتے ہوئے سخت احتجاج کریں گے۔ DSP نے بغور سماعت کے بعد سخت کارروائی کا تیقن دیا۔ بعد ازاں میڈیا سے بات کرتے ہوئے مولانا اسلم نہدی نے مزید تفصیلات بتائی۔ کے پاس کل عادل آباد یعنی کہ 28 تاریخ کی رات 1 بجے جو ایک واقعہ ہوا تھا فٹ پاتھ پر، اس سلسلے میں DSP صاحب کو پٹیشن دینے کے لیے آئے تھے کہ چند جمعیت علماء کا وفد عادل آباد کے نوجوانوں کے ساتھ اور ان لوگوں کے ساتھ جن کے مال کو چند شرپسند جو گنڈے تھے عادل آباد کے ماحول کو بگاڑنے کی کوشش کر رہے تھے، جو عناصر تھے جو یہاں کے آپسی بھائی چارگی اور ہندو مسلم جو آپسی میل ملاپ تھا، محبت تھی، اس کو ختم کرنے کی فراق میں فٹ پاتھ پر جو کاروبار کرنے والے تھے ان کے اس کاروبار کا نقصان کیا اور ان کے سارے مال کو ضائع کیا اور مال کو پھینک دیا۔ اور فٹ پاتھ عادل آباد کی ساری عوام کی ملکیت، جو میونسپلٹی کے تحت عادل آباد کی عوام وہاں پر اپنا کرایہ طے بازاری کے ذریعے دیتے ہوئے روزمرہ کے کاروبار وہاں پر کرتا ہے اور کچھ پیسہ وہ اپنے اہل و عیال گھر بار کے لیے جو ہے سو کما کر اپنے گھر کے مال کو جو ہے سو گھر کے ماحول کو بہتر بنانے کی کوشش کرتا ہے۔ تو یہ جو چند گنڈے ہیں جو عادل آباد کے ماحول کو بگاڑنے کے لیے اس طریقے کی شرپسندی کر رہے ہیں، پولیس پرشاسن سے اور پولیس ڈپارٹمنٹ سے جمعیت علماء کے وفد نے اور یہ سارے نوجوانوں نے، جس میں چند سیاسی احباب بھی ہے، یہ کوشش کی، یہ درخواست کی کہ ان شرپسند لوگوں کے خلاف سخت سے سخت کارروائی کریں تاکہ کوئی دوسرے اس طریقے کا ذہن بنانے والے اس سے اپنے آپ کو روک لے۔ اگر پولیس اس انداز میں قدم اٹھائے گی تو پھر یہاں کا عادل آباد کا جو ماحول ہے وہ پرامن رہے گا، بھائی چارگی آپس میں باقی اور برقرار رہے گی۔ اور اگر اسی طریقے کا ماحول چلتا رہا اور صبر کا پیمانہ لبریز ہوا
तो फिर लॉ एंड ऑर्डर का मामला भी बिगड़ सकता है। तो वो मामले को बिगाड़ने से बेहतर ये है कि शुरू में ही पुलिस उसके ऊपर कंट्रोल करे और वो माहौल को बेहतर से बेहतर करने की कोशिश करे, और ये जो शरपसंद अनासिर जिन्होंने माहौल को ख़राब किया उनके खिलाफ सख्त कार्रवाई करे। आदिलाबाद कांग्रेस पार्टी के असेंबली इंचार्ज कंदी श्रीनिवास रेड्डी दंडारी त्यौहार में हिस्सा लेते हुए पुरजोश नज़र आ रहे हैं। दंडारी जो दिवाली के त्यौहार से पहले आदिवासियों की तरफ से बड़ी अकीदत के साथ मनाया जाता है। कंदी श्रीनिवास रेड्डी ने दोपहर के खाने के वक्फे के दौरान ज़िला आदिलाबाद के दूर दराज मकामात पर वाक़ मुख्तलिफ़ कबायली देहातों का दौरा किया। कबायलियों ने दंडारी रक़्स के साथ कंदी श्रीनिवास रेड्डी का पुरतबाक इस्तकबाल किया। इस मौके पर कंदी श्रीनिवास रेड्डी ने कबायलियों को मुख्तलिफ़ तोहफ़े पेश करते हुए त्यौहार की मुबारक जय कांग्रेस जय कांग्रेस जय దండారీలకు పెద్ద మనుషులకు కొత్త బట్టలు తీసుకొని సార తీసుకోవడం రావడం జరిగింది మీ ఊరికి. మేము దండారి పండుగ సందర్భంగా ఆదివాసీ సోదరులందరికీ కూడా కాంగ్రెస్ పార్టీ నాయకుల తరపున మా ముఖ్యమంత్రి రేవంత్ రెడ్డి గారి తరపున కాంగ్రెస్ పార్టీ తరపున మీ అందరికీ కూడా దండారి పండుగ శుభాకాంక్షలు తెలియజేస్తా ఉన్నా. మీ అందరికీ తెలుసు, నేను పోయిన అసెంబ్లీ ఎలక్షన్లలో ఎమ్మెల్యేగా పోటీ చేసిన, నేను ఓడిపోయినా నాకేం బాధ లేదు. మీ అందరి ఆశీర్వాదమే నాకు బలం, మీ అందరి ప్రేమ ఆప్యాయతలే నాకు బలం. మరి గెలిచినోడు మీ ఊరికి వచ్చిండో రాలేదో నాకైతే తెలియదు, కానీ నేను మాత్రం మీ సేవలనే ఉంటా. ఆదివాసీలకి నేను ఓడిపోయినా గెలిచినా మీతోనే ఉంటా, మీకోసమే పనిచేస్తా. ఆదివాసీలు అంటే నాకు ఎంతో ప్రాణం. కాబట్టి మీ అందరికీ కూడా దండారి కట్టిన వాళ్ళకి, ఈ ఊర్లో పెద్ద మనుషులకి మేమందరం కూడా కొత్త బట్టలు తీసుకొని రావడం జరిగింది కంది శ్రీనివాసరెడ్డి ఫౌండేషన్ తరపున. మీ అందరి ఆశీర్వాదం ఇట్లనే ఉండాలని కోరుకుంటా ఉన్నా. అట్లనే ఈసారి ఇందిరమ్మ ఇండ్లని కాంగ్రెస్ పార్టీ ఇవ్వబోతా ఉన్నది. ఈ ఊర్లో ఇల్లు లేని వాళ్ళందరూ దయచేసి ఇల్లు కట్టుకోండి. అలాగే కొద్ది రోజులలో కులగణన అయిపోయిన వెంటనే మీ అందరికీ కూడా రేషన్ కార్డులు ఇవ్వడం జరుగుతూ ఉంది. తప్పకుండా యారవడ్డోళ్ళు, కొత్తగా లగ్గాలైన వాళ్ళు తప్పకుండా కొత్త రేషన్ కార్డులు తీసుకోమని ఈ సందర్భంగా తెలియజేస్తా ఉన్నాం.
عادل سابق میونسپل وائس چیئرمین ظہیر رمضانی اور مجلس اتحاد المسلمین ٹاؤن صدر نذیر احمد نے اپنے مشترکہ بیان میں کہا کہ صحت ایک نعمت ہے، ہر فرد کو صحت مند اور تندرست رہنے کے لیے ورزش کرنا ضروری ہے۔ جسم کو چست رکھنے اور ذہن کی کارکردگی بڑھانے کے لیے روزمرہ کی مصروف زندگی میں تھوڑا سا وقت ورزش کو دے کر ذہنی اور جسمانی طور پر فوائد حاصل کیے جا سکتے ہیں۔ عادل آباد شہر مستقر کے ونائک چوک ماجد ٹاور میں کانگریس پارٹی سینئر قائد محمد مجاہد المعروف پتی مجو کی جانب سے قائم کردہ لائنز فٹنس جم اور فٹنس کلب کا امام و خطیب مسجد موتی مولوی عبید اللہ صاحب المعروف نواب ماموں کے ہاتھوں شاندار افتتاح عمل میں لایا گیا۔ بعد افتتاح انہوں نے دعا فرمائی۔ انہوں نے جم میں موجود ورزش کے سامان کا جائزہ لیتے ہوئے خوشی کا اظہار کیا اور جم انتظامیہ کو مبارکباد پیش کی۔ اس تقریب میں شہر کی معزز شخصیتوں نے شرکت کی۔ لائنز فٹنس جم کے ڈائریکٹر مجاہد پتی مجو اور محمد عادل نے مہمانوں کا شال پہنا کر استقبال کیا۔ اس موقع پر شیخ عادل، محمد یونس اقبانی، سید شوکت علی، عبدالعزیز، ابو طلحہ و دیگر موجود ہیں۔ آج ایمان صاحب کے ہاتھ سے کیا گیا ہے، اس کے لیے ہمارے جو یہ جم کے ہنر ہے اور نیتا ٹیم ہے، میں بھائی کو مبارکباد دیتا ہوں اور عادل آباد کے ہمارے والوں کو یہ گزارش ہے کہ یہ ایک ایسی چیز ہے جو قیامت تک یعنی کہ آپ زندہ رہ کر کے کامل چیزیں بھی یعنی کہ ایکسرسائز کرنا ورزش کرنا یہ صحت اچھی صحت کی علامت ہے۔ اس لیے تمام ہمارے نوجوانوں سے جو راتوں میں ادھر ادھر بیٹھ کے جو ٹائم خراب کر رہے ہیں ان سے گزارش ہے کہ آپ لائن جم جو آج انوگریشن ہوا اپنے جین یونیورسٹی اور یہاں پر جو جم کا جو سامان جو لایا گیا ہے، میں سمجھتا ہوں کہ آج تک کہیں کہیں سے ہم علاقے سے کریں، لیکن یہ جو ٹیکنالوجی اور یہ جو آئٹم جتنے یہاں ہیں شاید یہ ابھی تک کوئی جم میں نہیں تھے۔ لہٰذا عادل آباد کے عوام سے سب سے گزارش ہے کہ یہاں پر آ کر آپ ایڈمیشن لے کر اپنی صحت کو آپ اچھی کیجیے اور آنے والے مستقبل میں آپ اسی جم کے کئی جاب میں بھی آپ جا سکتے ہیں اور بہت سے اس کے اندر فائدے ہیں۔ لہٰذا تمام عادل آباد سے عوام کی گزارش ہے کہ جم میں آ کر اپنا ایڈمیشن لیجیے اور اس سے فائدہ اٹھائیے۔ ضلع کلکٹر عادل آباد راجر شیشا نے کہا کہ پرائمری سطح پر لائبریریوں کے ذریعے طلباء میں پڑھنے کی عادت کو پروان چڑھایا جا سکتا ہے۔ چہارشنبے کے روز جینت منڈل کے MPPS دیپائی گوڑا منڈل پرائمری اسکول میں روم ٹو ریڈ انڈیا کے ذریعے قائم کردہ ایک ماڈل لائبریری کا افتتاح کیا۔ ضلع کلکٹر نے کہا کہ ضلع میں ہر منڈل کے لیے پڑھنے کے لیے ایک کمرہ انڈیا ٹرسٹ اور USAID کے تعاون سے اور محکمہ تعلیم کے تعاون سے SERI پروگرام کے ایک حصے کے طور پر قائم کیا گیا ہے۔ روم ٹو ریڈ انڈیا کے ذریعے قائم کی گئی اس ماڈل لائبریری میں مختلف قسم کی رنگین کہانیوں کی کتابیں اور پڑھنے کے مواد کا استعمال طلباء کی تعلیمی صلاحیت کو بڑھانے کے لیے کیا جا سکتا ہے۔ والدین کو انہوں نے مشورہ دیا کہ وہ اپنے گھروں میں اچھی اقدار کے ساتھ تعلیم طلباء کو فراہم کریں۔ کانگریس پارٹی عادل آباد اسمبلی انچارج کندی سرواس ریڈی نے عوامی خدمت کے لیے امریکہ سے عادل آباد آنے کے بعد KSR فاؤنڈیشن قائم کیا اور اس کے ذریعے کئی خدمتی پروگرام شروع کیے۔ اسی کے حصے کے طور پر 3 سال قبل شروع کیا گیا کھانا کھلانے کا سلسلہ پرجا سیوا بھون میں جاری ہے۔ اس کیمپ سے روزانہ سینکڑوں افراد استفادہ کر رہے ہیں۔
పేదోళ్ళ పాలిటి పెద్దవు నీవే, పేరైన అయ్యకు బిడ్డవు నీవే. గండాలు దాటించి నిలిసినవయ్యో, నీ నిండు మనసుకు జోహారులయ్యో. పేదోళ్ళ పాలిటి పెద్దవు నీవే, పేరైన అయ్యకు బిడ్డవు నీవే. గండాలు దాటించి నిలిసినవయ్యో, నీ నిండు మనసుకు జోహారులయ్యో. పేదలే నీకు పెద్దలే, ఆకలే తీర్చే గుణములే. ఆపదే అన్నా అంటేనే బిడ్డలా వాలిపోతావే. ఆ కాంగ్రెస్ జెండల్ల దండువన్నా, నిరుపేద జనముకు నీడవన్నా. నూరేళ్లు వర్తిల్లు అన్నా మాయన్నా, అన్న కంది శ్రీనివాస రెడ్డన్నా. కాంగ్రెస్ జెండల్ల దండువన్నా, నిరుపేద జనముకు నీడవన్నా. ఆదిలాబాదు ముద్దు బిడ్డవన్నా, అన్న కంది శ్రీనివాస రెడ్డన్నా. చేతులే ఎత్తి పిలిచినై చుట్టుపక్కల గ్రామాలు, జెండాలే ఎత్తి మోసినై మమ్ముగన్న మా పల్లెలు. చేతులే ఎత్తి పిలిచినై చుట్టుపక్కల గ్రామాలు, జెండాలే ఎత్తి మోసినై మమ్ముగన్న మా పల్లెలు. నీ మంచి మనసుకు వందనం, నీ గుండెకంతటి జాలి గుణం. ఆహా నిలువెల్ల నీలోన సేవా గుణం, పోరాటాన్ని అలుముకున్న స్వరం. రాజనీతి తెలిసిన నాయకుడు నువ్వేలే. కాంగ్రెస్ జెండల్ల దండువన్నా, నిరుపేద జనముకు నీడవన్నా. ఆదిలాబాదు ముద్దు బిడ్డవన్నా, అన్న కంది శ్రీనివాస రెడ్డన్నా. కాంగ్రెస్ జెండల్ల దండువన్నా, నిరుపేద జనముకు నీడవన్నా. ఆదిలాబాద్ बेला मंडल के पुनाला गांव में चाशंबे के रोज़ कुमरम भीम की 84 सालगिरह का प्रोग्राम मुनक़िद किया गया। कबायलियों ने अपने सकाफती रिवायत के मुताबिक गांव के देवताओं की पूजा की और घुसाड़ी के साथ मरकज़ी सड़कों पर रक़्स करते हुए रैली निकाली। बाद अज़ां कुमरम भीम की मूर्ति की रिवायती पूजा की और परचम की नक़ब कुशाई अंजाम दी। कुमरम भीम की मूर्ति को हार पहनाया गया और नजराना पेश किया। इस मौके पर राय सेंटर मंडल के नायब सदर कड़प्पा भीमराव ने कहा कि कबायलियों के लिए अपनी जान कुर्बान करने वाले कुमरम भीम की याद में पुनाला गाँव में एक यादगारी तकरीब का इनेकाद किया गया। जय कुमराम भीम, जय कुमराम भीम. पूरा राइट में रहा बेजी तुम क्या दम घेता है तुम जय आदिवासी, जय कुमराम भीम. जय कुमराम भीम, पूरा राइट में रहा बेजी तुम क्या दम घेता है तुम जय आदिवासी, जय कुमराम भीम. శ్రద్ధాంజలి గడిస్తున్నాము. మళ్ళా మాకు బిఆర్ అంబేద్కర్ గారు మాకు ఏవైతే చట్టాలు మాకు మా హక్కులు కాబట్టి ఆయన మాకు ఏవైతే మన రాజ్యాంగంలో పొందుపరిచారో పీసా చట్టం కానీ 170 చట్టం కానీ మళ్ళా ఇలాంటి 5th షెడ్యూల్లో మా యొక్క ఆదివాసులుగా మాకే హక్కులు కావాలని మేము కోరుతున్నాము. అలాంటప్పుడు ఇప్పుడు ఈ రోజుల్లో మాకు మా పిల్లలకు విద్య చాలా అవసరము కాబట్టి మన తల్లిదండ్రులు కూడా పిల్లలకు బడికి కంపల్సరీ ప్రతిరోజు పంపాలి. ఎందుకంటే ఇవాళ రేపు విద్య లేనిది ఏమి చేయలేము. అందుకే గుడ్డివారుగా ఉండిపోతాం కాబట్టి మనము విద్య మనకు ఎంత అవసరమో అది మనము తెలుసుకోవాలని ఈరోజు ఈ సందర్భంగా చెబుతూ जय आदिवासी, जय कुमराम भीम. CITU के ज़िला जनरल सेक्रेटरी किरण ने मुतालबा किया कि बग़ैर मुआवजे के सर्वे नहीं किया जाना चाहिए और ज़ेर इल्तवा सर्वे के बिलों की फौरी अदायगी की जाए। CITU से वाबस्ता
आशा यूनियन के ज़र एहतमाम चारशंबे के रोज़ ज़िला मेडिकल एंड हेल्थ ऑफिस के दफ्तर के सामने धरना दिया गया। इन्होंने इल्ज़ाम लगाया कि मरकज़ी और रियासती हुकूमतें खुराक के मसाइल को हल करने में नाकाम रही है और उन्हें कम अज़ कम उजरत अदा किए बगैर काम करने पर मजबूर किया जा रहा है। इन्होंने आशा वर्कर्स के मुख्तलिफ मसाइल की यकसुई का जल्द से जल्द हुकूमत से मुतालबा किया। ఆశాలతో వెట్టి చాకిరి చేయించుకోవడం, పారితోషికం లేని సర్వేలను బీసీజీ సర్వేను వెంటనే చెల్లించేంత వరకు, కనీస వేతనం 26,000 రూపాయలు చెల్లించేంత వరకు వెంటనే బీసీజీ సర్వేను వెంటనే, పారితోషికం లేని బీసీజీ సర్వేను కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఆశాలకు కనీస వేతనాలు కల్పించకుండా పిఎఫ్, విఎస్ఏ, పెన్షన్, ఇన్సూరెన్స్ లాంటి సౌకర్యాలు ఇవ్వకుండా అనేక సర్వేల పేరుతో, కార్యక్రమాల పేరుతో వెట్టి చాకిరీ చేయించుకుంటా ఉన్నారు. ఫిక్స్డ్ వేతనాన్ని కూడా ఇవ్వట్లేదు, పారితోషికాలు ఇస్తున్నారు. అనేక సందర్భాల్లో పారితోషికాల్లో కోతలు కూడా విధిస్తూ ఉన్న పరిస్థితి ఉన్నది. తెలంగాణ రాష్ట్ర వ్యాప్తంగా ప్రభుత్వం ప్రచార ఆర్భాటం కోసం బీసీజీ సర్వేను చేయాలని చెప్పేసి ఆశా కార్యకర్తల పైన ఒత్తిడి చేస్తున్న పరిస్థితి ఉన్నది. మేము గతంలోనే ఈ బీసీజీ సర్వే పట్ల మా అభిప్రాయాన్ని చెప్పాము. పారితోషికం లేని బీసీజీ సర్వేను ఆశాలతో చేయించకూడదని చెప్పేసి ఆశా యూనియన్ రాష్ట్ర కమిటీ, సిఐటియు, హెల్త్ కమిషనర్ గారికి, మంత్రి గారికి స్పష్టంగా చెప్పాము. కానీ ఈరోజు రాష్ట్ర ప్రభుత్వం, అదేవిధంగా అధికారులు ఈరోజు బీసీజీ సర్వే చేయాలని చెప్పేసి మెడికల్ ఆఫీసర్ల లెవెల్లో కూడా ఆశాలపైన ఒత్తిడి తీసుకొస్తున్న పరిస్థితి ఉన్నది. ఇప్పటికే ఆశాలతో అనేక సర్వేలు చేయిస్తూ ఉన్నారు, అనేక పనులు చేయిస్తూ ఉన్నారు, వారికి సంబంధం లేని సర్వేలు చేయిస్తూ ఉన్నారు. అదేవిధంగా బిఎల్ఓ లాంటి డ్యూటీలు కూడా చేయిస్తూ ఉన్నారు. ప్రభుత్వ కార్యక్రమాలు ఏవైనా ఈరోజు ఆశా కార్యకర్తలను ముందుంచి పనులు చేపిస్తున్న పరిస్థితి ఉన్నది. ఇప్పటికే పని భారంతో ఆశా కార్యకర్తలు అనేక ఇబ్బందులకు గురవుతున్న పరిస్థితి ఉన్నది. కాబట్టి వెంటనే ఈ బీసీజీ సర్వేను రద్దు చేయాలి, పారితోషికం ఇస్తేనే ఈ సర్వే చేయించాలని చెప్పేసి మేము కోరుతా ఉన్నాం. లేని పక్షంలో రానున్న రోజుల్లో పెద్ద ఎత్తున ఆందోళన పోరాటాలు చేస్తాం. निर्मल ज़िला IFTU के सदर राजेश ने कहा कि मुल्क में ख़वातीन को रोज़ बरोज़ कम तहफ़्फ़ुज़ मिल रहा है और उन्हें काम की जगह पर जिनसी हमलों और असमत दरी का सामना करना पड़ रहा है। कौमी कमेटी की कॉल के तहत IFTU के ज़र एहतमाम निर्मल ज़िले के खानापुर सरकारी अस्पताल के सामने एहतजाजी मुजाहरा किया गया। इन्होंने कहा कि मुल्क के मुख्तलिफ़ मकामात पर ख़वातीन के साथ ज़्यादती की जा रही है। ये वाक़यात मरकज़ी और रियासती हुकूमतों की नाअहली का मुँह बोलता सबूत है। इन्होंने कहा कि काम की जगहों पर ख़वातीन कारकुनों और मुलाजिमीन को तहफ़्फ़ुज़ फ़राहम करने की ज़रूरत है। इन्होंने ख़वातीन के तहफ़्फ़ुज़ को यकीनी बनाने और खातियों के खिलाफ सख्त कार्रवाई का मुतालबा किया। జరగాలి సిబిఐ దర్యాప్తును వెంటనే జరగాలి సిబిఐ దర్యాప్తును వెంటనే శిక్షించాలి. డాక్టర్ హబాయ్ హత్యకులను వెంటనే ఈరోజు ఖానాపూర్ పట్టణంలో ప్రభుత్వ ఆసుపత్రి ఎదుట IFTU ఆధ్వర్యంలో నిరసన కార్యక్రమం చేయడం జరిగింది. కలకత్తాలోని ఆర్జీ ప్రభుత్వ ఆసుపత్రిలో డాక్టర్ హబాయాని గత 2.5 నెలల క్రితం అతి ఘోరంగా, కిరాతకంగా చంపడం జరిగింది. ప్రభుత్వ ఆసుపత్రిలో పనిచేస్తున్నటువంటి డాక్టర్లకు భద్రత కల్పించడంలో ప్రభుత్వాలు అయినట్టు, అదేవిధంగా అభయను ఇప్పటిదాకా ఎవరు చంపారు ఏంటిదని కూడా ఆ ప్రభుత్వం ఇప్పటికి కూడా స్పష్టత ఇవ్వని పరిస్థితి ఉంది. వారికి శిక్షించడంలో కూడా ప్రభుత్వం వైఫల్యం చెందిందని స్పష్టంగా అర్థమవుతుంది. ఈరోజు మహిళలు పని ప్రదేశాలలో కానీ ఉద్యోగ భద్రత లేనటువంటి పరిస్థితి భారతదేశంలో పనిచేస్తుంది.
ప్రభుత్వ ఉద్యోగస్తులకు మహిళలకు అందరికీ కూడా సెక్యూరిటీ ఇవ్వాల్సిన అవసరం ఉందని ఈ సందర్భంగా మేము భారత కార్మిక సంఘాల సమాఖ్య ఆధ్వర్యంలో మేము డిమాండ్ చేస్తున్నాం. జరిగిన దానికోసం నిరసనగా మేము ఈరోజు ఇక్కడ సమావేశమయ్యాము. తనకు జరిగిన అన్యాయానికి వెంటనే ఎవరైతే దాంట్లో అది చేయడం జరిగిందో ఆయనకి శిక్ష కఠినంగా విధించాలి. तेलंगाना रियासती हुकूमत नवंबर से घर घर एक जामे सर्वे करने के लिए तैयार है। इस सिलसिले में पंचायत सेक्रेटरी, आंगनवाड़ी टीचर्स, आशा वर्कर्स और BLO अमले को चारशंबे के रोज़ बेला मंडल सेंटर के मकामी ज़िला परिषद हाई स्कूल में एक दिन के लिए मास्टर ट्रेनर्स के ज़रिए तरबियत दी गई। उन्हें प्रोजेक्टर के ज़रिए आगाह किया गया किस तरह एक जामे घर घर ख़ानदानी सर्वे का इंदराज किया जाए। मंडल स्पेशल ऑफिसर, तहसीलदार, MPO ने इस प्रोग्राम में हिस्सा लिया और तरबियती अमल का मुशाहिदा किया। इस मौके पर मंडल स्पेशल ऑफिसर मनोहर ने कहा कि मंडल सेंटर में 110 शुमार कुनिंदगान का तकर्रुर किया गया है। इन्होंने बताया कि 6 नवंबर से 15 दिनों तक सर्वे करने के बाद मंडल केंद्र में कंप्यूटराइजेशन की जाएगी। ये बात सामने आई है कि मंडल में तकरीबन 10,238 खानदानों का एक जामे सर्वे किया जाएगा। దాని తర్వాత వాణిజ్య భవనాలు ఉన్నాయి, కాంప్లెక్సెస్. ఇప్పుడు మనం పనికి 1000 రూపాయలు మళ్ళీ వస్తారు, అది వలస కింద రాదు. అర్థమైందా? వస్తుంది కాబట్టి ఇంటి నెంబర్తో రాయండి ఉంటుంది. తర్వాత ఇంటి నెంబర్ ఉంటుంది. ప్రభుత్వం ప్రతిష్టాత్మకంగా చేపడుతున్నటువంటి సామాజిక, ఆర్థిక, విద్య, ఉపాధి, రాజకీయ మరియు కుల సర్వే గురించి నిన్న కలెక్టర్ గారి ద్వారా వీడియో కాన్ఫరెన్స్ నిర్వహించడం జరిగింది. రాష్ట్ర ప్రభుత్వ ఆదేశాల ప్రకారం ఈరోజు మన ఆదిలాబాద్లోని అన్ని మండలాల్లో ట్రైనింగ్ నిర్వహించడం జరుగుతుంది. మాకు 2 మాస్టర్ ట్రైనర్స్ని అపాయింట్ చెప్పడం జరిగింది. ఒకరు ముత్యనరావు గారు మరియు ఇంకొకరు చంద్రశేఖరరావు గారు. 2 మాస్టర్ ట్రైనర్స్ ద్వారా మా MO గారు, MPDO గారు, MPO గారు, తర్వాత మా డిప్యూటీ తహసీల్దార్ గారు అందరి కోఆర్డినేషన్తో ఈరోజు ఈ జిల్లా పరిషత్ పాఠశాలలో మా ఎన్యూమరేటర్లకి ట్రైనింగ్ క్లాసులు నిర్వహించడం జరిగింది. ఇంతకుముందే ట్రైనింగ్ క్లాస్ కూడా పూర్తి చేయడం జరిగింది. మాకు 10,238 హౌస్ హోల్డ్స్ ఇవ్వడం జరిగింది. ఎన్యూమరేషన్ బ్లాక్స్ 95, అందులో నుంచి డిలీట్ చేసిన 10 కాగా మాకు కొత్త ఎన్యూమరేషన్ బ్లాక్లు 9 అవసరం ఉన్నవి. దీని ప్రకారంగా ప్రతి ఎన్యూమరేటర్కి ఒకరోజు 10 చొప్పున చేయవలసిందిగా అందరికీ ట్రైనింగ్ ఇవ్వడం జరిగింది. వారు ఫామ్స్ని ఎలా నింపాలి, ఏ విధంగా నింపాలి, ఎక్కడెక్కడ స్టార్స్ గుర్తులు ఉన్నాయో అక్కడక్కడ కోడ్ నెంబర్స్తో సహా అన్నీ నింపుతూ వాటిని 6వ తేదీ నుంచి ప్రారంభమయ్యే 6 నుంచి 18 వరకు ఈ విలేజ్లో సర్వే చేయాల్సి ఉంటుంది. దీనికి సంబంధించిన డాటా మొత్తం హౌస్ సర్వే ప్రకారంగా రేపటి నుంచి 5వ తారీఖు వరకు ఇంటింటికి స్టిక్కర్ వేయడం జరుగుతుంది. ఏ రోజు ఏ ఇంటికి సర్వే అన్నది 5వ తారీఖు వరకు అది కంప్లీట్ చేయడం జరుగుతుంది. धर्म समाज पार्टी के जिला सदर अग्गीमला गणेश महाराज ने कहा कि धर्म समाज पार्टी 90% BC, SC, ST और अक़लियत के मज़लूमों लोगों की इज़्ज़त नफ्स और ताकत के लिए उभरी है। आदिलाबाद ज़िला हेडक्वार्टर में वाक़ TNGOS बिल्डिंग में चारशंबे के रोज़ DSP के ज़रिए ज़िली जायज़ा इजलास मुनक़िद हुआ। बाद 3 नवंबर को हैदराबाद में मुनक़िद कारकुनों के इज्तिमा की तकरीब से मुताल्लिक़ पम्फलेट्स की नक़ब कुशाई की गई। गणेश ने कहा कि हम आला ज़ात के सियासी निज़ाम के ख़िलाफ़ लड़ रहे हैं और निचले तबक़े की ताकत के लिए तहरीक चला रहे हैं। इन्होंने कहा कि DSP सरबराह डॉक्टर विशारधन महाराज की क़ियादत में वर्कर्स महासम्मेलन के ज़रिए प्लेनरी का इनेकाद किया जा रहा है। लोगों से कसीर तादाद में शिरकत व कामयाब बनाने की अपील की। వర్ధిల్లాలి DSP, విజయవంతం చేద్దాం ధర్మ. జై కాశీరామ్, జై కాశీరామ్, జై కాశీరామ్, జై అంబేద్కర్. అణగారిన వర్గాలు, అట్టడుగు వర్గాలలో ఉన్నటువంటి BC, SC, ST, మైనార్టీ 90% ఉన్నటువంటి ప్రజల కోసం
ధర్మ సమాజ్ పార్టీ ఏర్పడడం జరిగింది. దశాబ్ద కాలంగా తెలంగాణలో అణగారిన వర్గాలకు భారత రాజ్యాంగ విలువలు నేర్పుతూ ఎన్నో ఉద్యమాలను చేసిన తర్వాత ఈ అణగారిన వర్గాలకు అధికారము మరియు ఉపాధి, ఉద్యోగాలు, రాజకీయాలలో మరియు భూమి అవకాశాలు పొందాల్సినటువంటి సందర్భం ఉన్న అగ్రకుల రాజ్యాల ద్వారా దోపిడీకి గురవుతున్న ఈ వర్గాలకు ఖచ్చితంగా రాజ్యం ఇస్తేనే సకల సౌభాగ్యాలతోటి బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీ ప్రజలు జీవిస్తారని కాంక్షిస్తూ ఈ తెలంగాణ రాష్ట్రంలో గత ఏడాది మార్చి 15న 2023న ధర్మ సమాజ్ పార్టీ ఆవిర్భవించడం జరిగింది. ఈ ధర్మ సమాజ్ పార్టీ ఏడాది పూర్తి చేసుకున్న సందర్భంగా రాష్ట్రంలో తెలంగాణలోని హైదరాబాదులో ఆదిబట్ల ప్రాంతంలో నవంబర్ 3వ తేదీ రోజున మహాసమ్మేళనం నిర్వహించబోతా ఉన్నాం. మొదటి ప్లీనరీగా కార్యకర్తల మహాసమ్మేళనం నవంబర్ 3న హైదరాబాద్లో జరగబోతుంది. కావున తెలంగాణలో ఉన్నటువంటి ఆదిలాబాద్ జిల్లాలో ఉన్నటువంటి బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీలు మరియు ధర్మబద్ధంగా తెలంగాణలో బహుజన రాజ్యాన్ని కాంక్షించేటటువంటి మేధావులు మరియు అదేవిధంగా కార్యకర్తలు, మహిళలు పెద్ద సంఖ్యలో పాల్గొని ఈ యొక్క ధర్మ సమాజ్ పార్టీ కార్యకర్తల మహాసమ్మేళనాన్ని విజయవంతం చేయాల్సిందిగా పిలుపునిస్తున్నాం. खबरनामे के अख्ताम से कबल आइए एक बार फिर नज़र डालते हैं हेडलाइंस। हैदराबाद में शरपसंदी का वाक़या, दीपावली की मुनासिबत से कारोबार करने वाले मुस्लिम ताजिरों को शरपसंदों ने पहुंचाया नुकसान, जमीयत उलमा हिंद ने पुलिस में दर्ज की शिकायत। कांग्रेस पार्टी इंचार्ज कंदी श्रीनिवास रेड्डी ने ज़िला आदिलाबाद के दूर दराज मकामात पर वाक़ मुख्तलिफ कबायली इलाक़ों का किया दौरा, दंडारी त्यौहार में की शिरकत, कबायलियों को पेश किए तोहफ़े। आदिलाबाद में लायंस फिटनेस जिम का मौलवी उबैदुल्लाह साहब अलमारूफ नवाब मामू के हाथों इफ्तिताह, शेख मुजाहिद पत्ती मुज्जू ने मेहमानों को किया शानदार इस्तकबाल, नौजवानों से इस्तीफादे की ख्वाहिश। जिला कलेक्टर का दौरा, जन्नत मंडल मॉडल लाइब्रेरी का किया इफ्तिताह, तलबा को तालीम के साथ साथ मुख्तलिफ किताबों के मुताले का दिया मशवरा। खबरनामे में फ़िलहाल बस इतना ही। ताज़ा तरीन खबरों के लिए देखते रहिए अम्मा न्यूज़ उर्दू खबरनामा।